މިގަޑީ ފާހަގަކޮށްލާ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ ކައުންސިލް އަދި އަންހެނުން ކޮމިޓީގެ އިންތިހާބުގަ ވޯޓަށް އެއްވަރުވެގެން ދެވަނަ ބުރު ބާއްވަން ޖެހޭ ގޮނޑިތަކުގެ އިންތިހާބު އަންނަ ހޮނިހިރު ދުވަހު ބާއްވަން ނިންމާފައިވާ ކަމަށް އިލެކްޝަންސް ކޮމިޝަނުން މިއަދު އިއުލާން ކުރުން. އެމްޑީޕީގެ ތެރޭގަ އުފެދުނު ހިޔާލު ތަފާތުވުން ހައްލުވެ ދެ ރައީސުން ސުލްހަވުމުން ޕާޓީގެ ވަގުތީ ޗެއާޕާސަން އަބްދުލް ޣަފޫރު މޫސާ މަގާމުން ވަކިކުރުމުގެ މައްސަލަ އަނބުރާ ނަގާ، މަގާމްތަކުން ވަކިކުރި މީހުންގެ މަގާމް އަލުން ދޭން އެއްބަސްވެފައިވާކަން އެނގުން. ދާއިމީ ޗެއާޕާސަނެއް އިންތިހާބު ކުރެވެންދެން އެމްޑީޕީގެ ހިންގުން ވަގުތީ ގޮތުން އެ ޕާޓީގެ ފަސް ލީޑަރުންގެ މައްޗަށް އެކުލެވޭ އިންތިގާލީ ކޮމިޓީއަކާ ހަވާލުކުރަން އެއްބަސްވުން. މީގެ އިތުރުން ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒާ އެމަނިކުފާނުގެ އަނބިކަނބަލުން ސާޖިދާ މުހައްމަދު އުމްރާގެ އަޅުކަން އަދާކުރެއްވުމަށް ސައުދީ އަރަބިއާއަށް ކުރެއްވި ދަތުރުފުޅު ނިންމާލެއްވުމަށްފަހު މިއަދު މާލެ ވަޑައިގެން ހަބަރަކީވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީ. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mv އަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.